สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามารับชมรับฟัง มาเป็นกำลังใจให้ช่องน้อยๆ ของเจ๊ตาเนาะค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ คลิปนี้เป็นของฮานอยค่ะ เจ๊ตาพารวยรูดสามน้อย วันที่ 6 เจ๊ตาบ่ได้ลงเนาะค่ะ กราบขอโทษขออภัย อันบ่ได้ลงคลิปฮานอยค่ะ วันที่ 6 นี่จะเป็นประวัติวันที่ 5 ค่ะ เจ๊ตาก็หลุดไปเนาะ กราบขอโทษขออภัย แนวทางบ่เดินเนาะค่ะ มาไปต่อไปใหม่กับเจ๊ตา มื้อนี้เป็นวันที่ 7 ค่ะ เป็นวันศุกร์ที่ 7 รูดสามน้อยเนาะค่ะ ช่องเจ๊ตาก็จะรูดสามน้อยสามรอบเนาะค่ะ จะมีสี่คนสี่ท่านเนาะ ฮานอย จะมีเจ๊ตาพารวย เจ๊ปากแดง อ.สมใจ แล้วก็แนวทางพ่อเก่งค่ะ มีสี่ท่าน ถ้าชอบของผู้ใดก็ติดตามเนาะค่ะ แคปหน้าจอไว้พิจารณา มีทุกมื้อ มีทุกวันเนาะค่ะ ฮานอยออกทุกวัน รูดสามน้อย รอบแรกของเจ๊ตาก็จะมีพิเศษค่ะ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งเนาะค่ะ รูดสามน้อย ในช่องของเจ๊ตา มาไปพิจารณาใหม่ค่ะพี่น้อง วันที่ 7 พิจารณาใหม่ วิ่งรูดค่ะ วิ่งรูด 5 กับ 2 สองตัว สี่หาง 58 59 27 29 เบิ้ลค่ะ 55 สามตัวสามหาง 557 225 662 วิ่งรูดเด่น 5 ค่ะ เด่น 5 รอง 2 สองตัว 59 26 สามตัวค่ะ 662 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา มื้อนี้ยามมื้อแลงเนาะค่ะ รูดสามน้อย เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ ติดตามรับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดเนาะ เรื่องธรรมดาเนาะค่ะพี่น้อง เอาต่อไปค่ะ อ.สมใจ อ.สมใจค่ะ วันที่ 5 ที่ผ่านมาเพิ่นเข้าไปรอบหนึ่งอยู่ค่ะ ประวัติวันที่ 5 ของเพิ่นให้เบิ่งงวดหนึ่งเนาะ ให้ดูหนึ่งงวด วันที่ 5 ที่ผ่านมานี่ค่ะ ประวัติเพิ่น อ.สมใจ มื้อนี้วันที่ 7 ค่ะ มาไปตามใหม่ ไปต่อ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ อ.สมใจ กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ กราบขอบพระคุณหลายๆ อ.สมใจเนาะค่ะ รูดสามน้อย วิ่งรูดเพิ่นค่ะ มื้อนี้ เพิ่นให้มา 1 กับ 4 ค่ะ สองตัวสี่หาง 15 16 48 49 ค่ะ เบิ้ลก็จะมี 11 44 สามตัวค่ะ สามหาง 116 448 511 ค่ะ วิ่งรูดเพิ่นเด่น 1 ค่ะ เด่น 1 รอง 4 เด่น 1 รอง 4 สองตัวเน้นสองหางค่ะ 16 48 สามตัวเน้นหางเดียวค่ะ 116 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ รูดสามน้อยเนาะค่ะ ไผจะไปต่อรูดสามน้อยกับ อ.สมใจ แคปหน้าจอค่ะ แคปหน้าจอไว้ไปพิจารณามื้อแลงวันที่ 7 เนาะค่ะ มื้อนี้เป็นวันศุกร์เนาะพี่น้อง วันสุดท้ายของสุดสัปดาห์เนาะ ของสุดสัปดาห์ วันศุกร์ที่ 7 ไปรูดสามน้อยกันกับ อ.สมใจ แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ต่อไปค่ะ แนวทางพ่อเก่ง ของวันที่ 5 ค่ะ ของวันที่ 5 เนาะ วันที่ 6 บ่มี บ่ได้ลงเนาะค่ะ แนวทางพ่อเก่งวันที่ 5 ที่ผ่านมาค่ะ เพิ่นเข้าไปอยู่สองรอบ ปกติกับพิเศษเนาะ ประวัติของแนวทางพ่อเก่งค่ะ เข้าไปสองรอบ มื้อนี้วันที่ 7 แล้ว มาไปใหม่ มื้อนี้มื้อใหม่เนาะพี่น้อง วันใหม่ไปต่อ รูด 3 หน่วยกับแนวทางพ่อเก่งค่ะ ขอบบุญขอบคุณพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง มาตามกันต่อค่ะ รูด 3 หน่วยค่ะ วิ่งรูด 5 กับ 2 สองตัวสี่หางค่ะ สองตัวสี่หาง 52 51 26 27 เบิ้ล 55 22 สามตัวค่ะ สามหาง 527 251 226 วิ่งรูด 5 กับ 2 ค่ะ ทอกันเด่น เน้นสองตัวสองหาง 52 กับ 27 ค่ะ สามตัวเน้นหางเดียวค่ะ 527 แนวทางพ่อเก่ง ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ แคปหน้าจอแล้วไปต่อเนาะ รูด 3 หน่วยมีทุกวันค่ะ ออกทุกวันเนาะค่ะ เจ๊ปากแดงค่ะพี่น้อง FC เป็นจั่งใดเจ๊ปากแดง เพิ่นหลุดไปวันที่ 5 เนาะค่ะ บ่เข้า วันที่ 5 เจ๊ปากแดง หลุดไปไม่เดินเนาะค่ะ บ่มี บ่เดินบ่เข้า กราบขอโทษขออภัย FC แทนเจ๊ปากแดงเนาะค่ะ แนวทางของเพิ่นบ่เดินบ่เข้า กราบขอโทษขออภัยเป็นอย่างสูง เฮามาตามมื้อนี้ค่ะ วันที่ 7 พิจารณาวันที่ 7 ค่ะพี่น้อง วันที่ 7 กับเจ๊ปากแดงเนาะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ วิ่งรูด วิ่งรูดเพิ่นให้มา 2 กับ 6 2 กับ 6 สองตัวสี่หางค่ะ 25 24 61 60 เบิ้ล 22 กับ 66 สามตัวสามหางค่ะ 660 224 225 วิ่งรูดเพิ่นเน้นให้ 2 ค่ะ เด่น 2 รอง 6 สองตัวสองหางค่ะ 24 กับ 60 สามตัวเน้นหางเดียว 224 ค่ะ ใครจะตามต่อกับเจ๊ปากแดง แคปหน้าจอค่ะ แคปหน้าจอไว้เนาะ พิจารณามื้อแลงรูด 3 หน่วยเนาะค่ะ มีรอบ VIP เอ้ย รอบพิเศษ ปกติ VIP ครับ ขอบคุณ FC ที่เข้ามาให้กำลังแรงใจเจ๊ตาหลายๆ เด้อค่ะ FC ใหม่ถ้าผ่านเข้ามาเห็น เพิ่งมาเห็นเป็นครั้งแรกเนาะพี่น้อง ถ้าชอบคลิปนี้เนาะ ถ้ามาเห็นช่องของเจ๊ตาครั้งแรก คลิปนี้แนวทางของฮานอย ยังบ่ทันกดติดตามก็ฝากกดติดตามเนาะค่ะ ฝากกดติดตาม กดไลค์ เป็นกำลังใจให้ช่องของเจ๊ตาเนาะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ มื้อนี้ก็ขอให้พี่น้องโชคดีไปกับรูด 3 หน่วยค่ะ ขอให้โชคดีกัน รูด 3 หน่วยเนาะ ฮานอยมีทุกมื้อ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนค่ะพี่น้อง เป็นสีเย็นๆ หนาวๆ มาแล้วเนาะ ปลายฝนต้นหนาวแล้วค่ะ เป็นหนาวๆ มาแล้ว ดูแลสุขภาพกันเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีมีความสุข สุขภาพแข็งแรงคือว่าล่ะ ดูแลให้ดี เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ